สวัสดีค่ะ พี่น้อง สวัสดีผู้ที่กำลังรับชมตุ๊บตับไก่ทองออฟฟิเชียลนะคะพี่น้องค่ะ มื้อนี้เงินเดือนออกค่ะ ยูทูบออก ก็เลยซื้อเครื่องดื่มไปให้ครูบาอาจารย์ เครื่องดื่มเอ็มร้อย เครื่องดื่มคาราบาว พี่น้องค่ะ ก็ได้บ่หลายดอกพี่น้อง แต่ว่าอยากบูชาครูบาอาจารย์นะพี่น้อง ความน่ารักเนาะ เอาไปให้เพิ่นเนาะ เอาพี่น้อง พี่น้องก่อน นั่นแหละ เพราะว่าเราขับรถเนาะพี่น้องพี่ อันนี้น้ำวิตามินซี เพิ่มความสดใสให้กับร่างกาย ขอให้หมานๆ ปังๆ รวยๆ สาธุ เจริญรุ่งเรือง สาธุ สาธุ เนี่ย ที่หลังที่บอกคือ ใครไม่ยิ้มดิ ใครไม่ยิ้ม ยิ้มอยู่ใส่ ไม่ยิ้มอยู่นี้ค่ะ ไม่ยิ้มอยู่นี่ค่ะ กำลังจัดของค่ะพี่น้อง เป็นอะไรจะนอนบ่ โอ้ย สิได้นอนเนาะ แต่เจ้าก็เปิด เขาไม่ได้ปาน เขาไม่ได้นอน คือบ่นอน สินอนในแดดไปเที่ยงอะ ในป่ามีแต่ยุง นี่ ไงก็ไงเนาะ เปิดพัดลมเลย พักผ่อน เอ้า ของมาฝาก เอ้ย นี่กูบอกเลยจริง ออกแล้ว หมานปานใด หมานปานใด ละละ กลัว โอ้ย บอกกลัว โอ้ย เพิ่ม เก่าเด้อ ไอ้ก็เก่าที่เพิ่มฟรี ถ้าได้เพิ่มอีกหลายกว่าเก่า สิได้เพิ่มอีกหลาย สิได้อันนี้สองขวด รอบนั้นได้เอ็มร้อยขวดหนึ่ง วันนี้เพิ่มอีกขวดหนึ่ง วันนี้คันได้หลายกว่าเก่าอีก อันนี้อีกขวดหนึ่ง อันนี้ก็สิเพิ่มอีกเด้อ รอลุ้น รอลุ้นพี่น้อง รอลุ้น ได้พรจากแม่ ได้หลายกว่าเก่า ให้ไหลมาเทมา คือจังน้ำนี่เด้อ ไหลอย่าขาดสาย คือแม่น้ำโขงหั่นน่ะ น้ำเลี้ยงไหม เขาจะได้ออกน้ำกันอยู่ได้ไหม เตี้ย ขั้วเดียวกัน เอาก็ดีแท้ ไอ้เบนว่าที่แบบเนี่ย เบนไม่ได้ออกน้ำแม่ช่วยน้ำเลี้ยงไม่บรรณา เราบอกอยู่ อยากบอกกล้องแม่ มันจังมวนเนาะ จงอบอุ่นเนาะ ครับพี่น้องขา น้ำใจเล็กๆ น้อยๆ เออ ได้ ดีบ่แม่ ข่อยดีบ่ ดี ดีจ้า ดี ดีจังซี่ลูกเต้า แม่ แม่ พ่อวิน นี่พ่อวินค่ะพี่น้อง ตลก เอาพ่อ สไตล์นี่ล่ะ เว้าน้อยๆ มันเป็นโรคเมื่อยกับพ่อจ๋า พ่อจิ๋วให้พ่อจิ๋ว เอาคาราบาวเจ้า ขอบใจจ้า เจริญ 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 ดีแล้ว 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 กินแล้วฟ้าวไปเด้อพ่อวะ เอา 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 เอาไปเฮ็ดงาน เอา ฮะ ไม่พอ มึงอย่ามาคือเราเหรอ เอาบ่ว่าดอก กินแล้วฟ้าวไปหาเฮ็ดการเฮ็ดงาน ฟ้าวไปหาอาบน้ำ ฟ้าวไปหาเฮ็ดงาน เออ เราคิด เราคิด ขึ้นบ่ขึ้นสู่โลกเลยกูอะ เราคิดแต่เรื่องสิเจ้าของสิตายแหม เราบ่คิดว่าเขาสิบอกไปทางอื่นเลยเลย เออ กูจะเก็บหน้าหนีกูอันสอดปานฉี่ได้รวด โอ้ อันขาด อันขาด ตั้งงานพาอยู่แล้วเนาะ นี่สถานที่กว้างขวางค่ะ แต่ว่าง่าย ง่ายเล็กๆ แล้วพี่น้องคะ มันจะเล็กๆ น้อยๆ เนาะพี่น้องเนาะ ถึงมันจะบ่ได้ราคาแพง แต่ว่ามันกับแบบว่าเปี่ยมล้นด้วยน้ำใจนะคะพี่น้องคะ ข้อยเฮ็ดนี่ข้อยก็มีความสุขเด้อพี่น้องคะ เพราะว่าเพิ่นเป็นครูบาอาจารย์เนาะ บอกสอนเฮามาตั้งแต่ บ่แม่นตั้งแต่ซ้อมเด้อพี่น้องคะ ตั้งแต่กี้เบิ่งซีดี เบิ่งซีดี เบิ่งเพิ่นแสดง ก็ทราบว่าเพิ่นเป็นครูบาอาจารย์เด้อพี่น้อง เพราะว่าเบิ่งเพิ่นแล้วก็เอามาปรับใช้กับเจ้าของค่ะ คลิปนี้บ่มีหยังดอกพี่น้องคะ มาแชร์ความสุขเล็กๆ น้อยๆ ของตุ๊บตับไก่ทองให้พี่น้องเบิ่งค่ะ ฝากไว้ส่ำนี้ซะก่อน กดติดตาม กดซับสไครบ์ให้ด้วยนะคะ บ่ว่าจะเป็นยูทูบ แฟนเพจ ทุกสิ่งทุกอย่างนั่นแหละพี่น้องคะ ขอบคุณหลายๆ ค่ะ